เกี่ยวข้าว ข้าวหยังคะนี่ ข้าวหยังคะ ข้าวดำ ไรซ์เบอร์รี่บ่ เป็นข้าวหยังคะ ข้าวเหนียวบ่ ข้าวเหนียวดำ โอ้ ข้าวก่ำนี่บ่คะ โอ้ ได้ราคาดีบ่ข้าวก่ำเนี่ย ดีอยู่ โลเท่าใดคะ อ๋อ โลละ 45 50 โอ้ ลมหลายเติบตัวนี้เนาะค่ะ เกี่ยวยากบ่ ฝนมา อันฝนมาก็เลยลม โอ้ ข้าวเหนียวดำว่าติ เอ้า หนูนึกว่าเป็นข้าวไรซ์เบอร์รี่ มาแต่แปลงพ่อสะอาดค่ะ ไปอันปลูกบักพริกกับลาว เอามันแก่แล้วก็เอาพร้อมกันเลยติ อายุเขานะคะ ค่ะ ค่ะ ส่ำๆ กันกับข้าวเหนียวเฮานี่บ่ ส่ำข้าวหกนี่แหละค่ะ อ๋อ ส่ำ กข 6 นี่ว่าติ อ๋อ เอาข้าวหมู่นี้ก็มีปนปะปนมานำบ้าง บ่หลายดอก คัดอยู่ค่ะ แต่ว่ามันก็เป็นของมัน อ๋อ เปลี่ยนมาเอง มันใกล้กันค่ะ อ๋อ อันนี้เกี่ยวเองหรือจ้างมานำนี่ เกี่ยวเอาเอง ค่ะ ป๊าด ข้าวลมก็สิเกี่ยวยากจักหน่อยเนาะ อ๋อ อ๋อ เอารถสีมันก็เลยมาปนมาแน่เนาะค่ะ อ๋อ แต่ถ้าตีไปมันอาจจะไม่ปนนะคะ โอเค ขอบคุณนะคะ ไปก่อนเด้อค่ะ ข้าวเหนียวดำนะคะ